오늘은 뼈에 관한 불편한 이야기로 시작하겠습니다. 여러분은 혹시 기침이나 재채기 한 번에 갈비뼈가 부러졌다는 소식을 들어보신 적 있으십니까? 저는 진료실에서 직접 보았습니다. 앉았다 일어나며 뼈가 삐걱거리듯 아프고 결국 작은 충격에도 골절이 오는 환자들. 골다공증은 소리 없이 뼈를 무너뜨리고 어느 날 갑자기 삶을 바꿔 놓습니다. 오늘 저는 여러분께 골다공증이 왜 무섭고 어떻게 관리해야 하는지 경험과 근거를 바탕으로 풀어드리겠습니다. 30년간 환자를 보며 느꼈습니다. 골다공증은 단순히 노화의 일부가 아닙니다. 세계보건기구는 충격적인 사실을 보고합니다. 전 세계 50세 이상 여성의 3명 중 1명, 남성의 5명 중 1명이 평생 골다공증 골절을 경험합니다. 란셋과 자마 같은 저명한 의학 저널들은 말합니다. 골다공증으로 인한 고관절 골절은 1년 내 사망 위험을 20에서 30% 높입니다. 골다공증은 눈에 보이지 않지만 생명과 직결된 질환입니다. 이것은 단순한 수치가 아닙니다. 실제 우리 주변에서 벌어지는 현실입니다. 한 할머니 이야기를 들려드리겠습니다. 74세. 평생 집안일로 바쁘게 지내셨습니다. 어느 날 단순히 방바닥에 앉았다 일어나려다 허벅지에서 뚝 하는 소리가 났습니다. 엑스레이 결과 대퇴골 골절이었습니다. 수술과 재활이 필요했고 6개월 동안 침대 생활을 하셨습니다. 그분은 말했습니다. 나는 평생 넘어져도 크게 다친 적이 없었는데 이제는 몸이 내 몸 같지 않다고. 그분의 목소리에는 당황스러움과 두려움이 섞여 있었습니다. 또 다른 할아버지의 사례입니다. 71세. 계단을 내려오다 발을 헛디뎌 손목을 짚었는데 손목 뼈가 산산이 부러졌습니다. 평소 같았다면 가벼운 넘어짐이었을 텐데 말입니다. 알고 보니 오래전부터 진행된 골다공증이었습니다. 작은 충격에도 뼈가 무너진 겁니다. 이런 사례들을 보면서 저는 깨달았습니다. 골다공증은 예고 없이 찾아와서 평범한 일상을 한순간에 바꿔버린다는 것을. 그렇다면 이런 무서운 일이 왜 생기는 것일까요? 우리 몸을 집이라고 생각해 봅시다. 뼈는 기둥입니다. 기둥은 겉으로 보기에 멀쩡해도 안쪽이 썩으면 무너집니다. 골다공증은 바로 뼈 속의 스펀지 같은 구조가 구멍 나듯 약해지는 상태입니다. 정상적인 뼈는 마치 철근 콘크리트처럼 촘촘하고 단단합니다. 그런데 골다공증이 시작되면 이 구조가 서서히 무너집니다. 칼슘과 단백질이 빠져나가고 새로 채워지지 않으면서 뼈는 속빈 강정이 됩니다. 이것은 마치 오래된 수도관과 같습니다. 수도관이 오래되면 녹이 슬고 두께가 얇아집니다. 밖에서 보기엔 멀쩡해 보여도 어느 날 갑자기 터지는 겁니다. 뼈도 마찬가지입니다. 겉으로는 아무런 증상이 없지만 내부에서는 조용히 파괴가 진행됩니다. 더 정확히 말하면 우리 뼈는 살아있는 조직입니다. 매일 낡은 뼈 조직이 분해되고 새로운 뼈 조직이 만들어집니다. 이를 뼈 재형성이라고 합니다. 젊을 때는 새로 만들어지는 뼈가 분해되는 뼈보다 많습니다. 하지만 나이가 들면서 이 균형이 깨집니다. 특히 30세 이후부터는 뼈 손실이 시작됩니다. 처음에는 매년 0.5에서 1%씩 서서히 줄어듭니다. 그러다 여성의 경우 폐경 이후 급격히 가속화됩니다. 매년 3에서 5%씩 뼈가 사라지는 것입니다. 골다공증은 특히 여성에서 흔합니다. 여성 호르몬인 에스트로겐은 뼈를 지켜주는 보디가드 같은 역할을 합니다. 폐경 이후 이 호르몬이 급격히 줄면 뼈가 무방비 상태가 됩니다.
그래서 폐경 후 여성들은 골다공증 위험이 급증합니다. 하지만 남성도 안심할 수 없습니다. 남성 호르몬인 테스토스테론 역시 뼈 건강에 중요합니다. 나이가 들면서 테스토스테론이 줄고 근육량이 감소하면 뼈도 같이 약해집니다. 실제로 70세 이상 남성의 골다공증 발병률은 급격히 증가합니다. 여기에 현대인의 생활 습관이 문제를 더욱 악화시킵니다. 운동 부족이 가장 큰 원인 중 하나입니다. 뼈는 자극을 받아야 강해집니다. 중력과 근육의 힘이 뼈를 자극해야 뼈 세포들이 더 열심히 일합니다. 하지만 앉아서 생활하는 시간이 늘어나면서 이런 자극이 줄어듭니다. 흡연은 뼈 건강의 최대 적입니다. 담배 속 니코틴과 독성 물질들은 뼈 세포를 직접 공격합니다. 또한 혈액순환을 방해해서 뼈의 영양 공급을 차단합니다. 흡연자는 비흡연자에 비해 골다공증 위험이 2배 이상 높습니다. 과도한 음주도 마찬가지입니다. 알코올은 칼슘 흡수를 방해하고 뼈 형성을 억제합니다. 또한 넘어짐의 위험을 높여서 골절 가능성을 더욱 증가시킵니다. 영양 불균형도 큰 문제입니다. 특히 과도한 다이어트로 인한 칼슘과 단백질 부족은 뼈를 직접적으로 약화시킵니다. 젊은 여성들 사이에서 골다공증이 증가하는 이유 중 하나가 바로 이것입니다. 스테로이드 계열 약물을 장기간 복용하는 경우도 주의해야 합니다. 천식이나 류마티스 관절염 치료에 사용되는 스테로이드는 뼈 형성을 억제합니다. 물론 병 치료에 필요하다면 복용해야 하지만 의사와 상의해서 뼈 건강도 함께 관리해야 합니다. 유전적 요인도 무시할 수 없습니다. 가족 중에 골다공증이나 골절 병력이 있다면 더욱 주의해야 합니다. 체격이 작고 마른 사람들도 위험군에 속합니다. 골다공증이 무서운 이유는 합병증 때문입니다. 가장 흔한 골절 부위는 척추, 손목, 고관절입니다. 이 중에서도 고관절 골절이 가장 치명적입니다. 고관절 골절이 발생하면 대부분 수술이 필요합니다. 수술 후에도 완전히 회복되기까지 오랜 시간이 걸립니다. 많은 환자들이 예전처럼 자유롭게 걷지 못하게 됩니다. 침대나 휠체어에 의존하게 되면서 삶의 질이 현저히 떨어집니다. 더 심각한 것은 사망률입니다. 고관절 골절 후 1년 내 사망률이 건강한 같은 연령대에 비해 20에서 30% 높습니다. 이는 심근경색이나 뇌졸중과 비슷한 수준입니다. 골절 자체보다는 오랜 침상 생활로 인한 합병증들이 원인입니다. 척추 골절도 만만하지 않습니다. 허리가 굽어지고 키가 줄어들면서 내장 기관이 압박받습니다. 폐활량이 줄어들고 소화 기능이 떨어집니다. 만성 통증으로 일상생활이 힘들어집니다. 손목 골절은 상대적으로 가볍다고 생각할 수 있지만 그렇지 않습니다. 손목은 일상생활에서 가장 많이 사용하는 관절 중 하나입니다. 손목 기능이 떨어지면 옷 입기, 요리하기, 글쓰기 등 기본적인 활동이 어려워집니다. 골다공증은 증상이 없을 때 진단하는 것이 중요합니다. 골절이 발생하고 나서야 알게 되면 이미 늦습니다. 가장 정확한 검사는 골밀도 검사입니다. 이중 에너지 X선 흡수법이라는 검사를 통해 척추와 고관절의 골밀도를 측정합니다. 검사는 간단하고 방사선 노출량도 매우 적습니다. 약 15분 정도면 끝납니다. 검사 결과는 T스코어로 나타납니다. 마이너스 1.0 이상이면 정상, 마이너스 1.0에서 마이너스 2.5 사이면 골감소증, 마이너스 2.5 이하면 골다공증으로 진단합니다. 언제 검사를 받아야 할까요?
폐경 후 여성은 모두 받아야 합니다. 남성은 70세 이후에 받는 것이 좋습니다. 다만 위험 요인이 있다면 더 일찍 받아야 합니다. 키가 4cm 이상 줄었다면 척추, 골절을 의심해야 합니다. 등이 굽거나 만성 요통이 있어도 검사를 받아보시기 바랍니다. 혈액 검사로 뼈 대사 지표들을 확인하기도 합니다. 칼슘인 비타민 D 수치를 측정합니다. 갑상선 호르몬이나 부갑상선 호르몬도 뼈 건강에 영향을 주므로 함께 확인합니다. 여러분 잠시 멈추고 생각해 봅시다. 지금까지 골다공증의 원인과 위험성에 대해 말씀드렸습니다. 무섭다고 느끼셨을지도 모릅니다. 하지만 희망적인 소식은 골다공증은 충분히 예방하고 치료할 수 있다는 것입니다. 만약 이 영상이 도움이 되고 계시다면 구독과 좋아요를 눌러주세요. 더 많은 분들이 골다공증의 위험성을 알고 미리 대비할 수 있도록 도와주시는 것입니다. 댓글로 궁금한 점이나 경험담도 남겨주시면 감사하겠습니다. 그렇다면 답은 무엇일까요? 약물과 생활습관 개선, 그리고 정기적인 검사가 핵심입니다. 각각의 역할이 다르고 모두 중요합니다. 약물 치료부터 살펴보겠습니다. 골다공증 치료 약물은 크게 두 가지 종류가 있습니다. 뼈 파괴를 억제하는 약과 뼈 형성을 촉진하는 약입니다. 비스포스포네이트 계열 약물이 가장 많이 사용됩니다. 알렌드로네이트, 리세드로네이트, 이반드로네이트 등이 있습니다. 이 약들은 뼈를 파괴하는 세포의 활동을 억제합니다. 주 1회 또는 월 1회 복용하는 제제들이 있어서 복용이 편리합니다. 데노수마비라는 주사제도 있습니다. 6개월에 한 번 피하 주사로 투여합니다. 비스포스포네이트를 복용할 수 없거나 효과가 부족한 경우에 사용합니다. 테리파라타이드는 뼈 형성을 직접 촉진하는 약물입니다. 매일 피하 주사로 투여하며 골밀도를 빠르게 증가시킵니다. 다만 비용이 비싸고 주사해야 하는 불편함이 있습니다. 선택적 에스트로겐 수용체 조절제도 있습니다. 랄록시펜이 대표적입니다. 뼈에는 에스트로겐과 같은 효과를 내면서 유방이나 자궁에는 영향을 주지 않습니다. 약물 치료에서 중요한 것은 꾸준함입니다. 골다공증 약은 최소 1년 이상, 대부분 수년간 복용해야 합니다. 중간에 멈추면 효과가 사라집니다. 부작용이 걱정될 수 있지만 대부분의 환자들은 별다른 문제 없이 복용합니다. 비스포스포네이트의 경우 드물게 턱뼈 괴사나 비정형 골절이 발생할 수 있습니다. 하지만 이런 부작용은 매우 드물고 약의 이익이 위험보다 훨씬 큽니다. 의사와 상의해서 개인에게 맞는 약물을 선택하는 것이 중요합니다. 약물 치료만큼 중요한 것이 생활 습관 개선입니다. 올바른 식습관과 운동, 그리고 안전한 생활 환경 조성이 핵심입니다. 영양 관리부터 시작하겠습니다. 뼈 건강의 기본은 칼슘과 비타민 D입니다. 성인 기준으로 칼슘은 하루 700에서 800mg, 비타민 D는 하루 800에서 1000국제 단위가 필요합니다. 칼슘이 풍부한 음식들을 알아봅시다. 우유 한 컵에는 약 200mg의 칼슘이 들어 있습니다. 요구르트 한 컵에도 비슷한 양이 있습니다. 치즈 한 조각에는 약 250mg이 들어 있습니다. 우유를 마시기 어려운 분들도 있습니다. 유당불내증이 있거나 우유 맛을 싫어하는 경우입니다. 이런 분들은 다른 칼슘 공급원을 찾아야 합니다. 멸치가 훌륭한 대안입니다. 멸치 한 줌 약 20g에는 150mg의 칼슘이 들어 있습니다. 볕째 먹는 작은 생선들이 좋은 칼슘 공급원입니다.
두부도 엑셀런트한 선택입니다. 두부 반모 약 150g에는 200mg의 칼슘이 들어있습니다. 또한 식물성 단백질도 풍부해서 일석이조입니다. 깨와 견과류도 도움이 됩니다. 참깨 한 큰술에는 약 90mg의 칼슘이 들어있습니다. 아몬드나 호두도 좋은 칼슘 공급원입니다. 녹황색 채소들도 빼놓을 수 없습니다. 케일, 브로콜리, 시금치에는 칼슘이 많이 들어있습니다. 다만 시금치의 경우 수산이 많아서 칼슘 흡수가 떨어질 수 있으니 다른 칼슘 공급원과 함께 섭취하는 것이 좋습니다. 비타민 D는 칼슘 흡수에 필수적입니다. 햇볕은 비타민 D의 가장 좋은 천연 공급원입니다. 하루 15분에서 30분, 주 3회 정도 팔과 얼굴에 햇빛을 쬐시면 됩니다. 다만 피부암 위험 때문에 너무 오래 햇볕에 노출되는 것은 피해야 합니다. 음식으로는 등푸른 생선이 좋습니다. 연어, 고등어, 정어리에는 비타민 D가 풍부합니다. 달걀, 노른자, 버섯류에도 들어있습니다. 하지만 음식만으로는 충분한 비타민 D를 섭취하기 어렵습니다. 필요하다면 보충제를 복용하는 것도 고려해야 합니다. 단백질도 뼈 건강에 중요합니다. 뼈는 칼슘만으로 이루어진 것이 아닙니다. 뼈의 30%는 단백질로 구성됩니다. 단백질은 뼈의 골격을 이루고 그 위에 칼슘이 붙습니다. 성인은 체중 1kg당 하루 1에서 1.2g의 단백질이 필요합니다. 체중이 60kg이라면 하루 60에서 72g의 단백질을 섭취해야 합니다. 좋은 단백질 공급원들을 소개합니다. 달걀 한 개에는 약 6g의 단백질이 들어있습니다. 닭 가슴살 100g에는 약 23g, 생선 100g에는 약 20g의 단백질이 들어있습니다. 콩류도 훌륭한 식물성 단백질 공급원입니다. 두부, 된장, 청국장 등 우리나라 전통 콩 가공식품들이 좋습니다. 견과류와 씨앗류에도 단백질이 풍부합니다. 하지만 주의해야 할 음식들도 있습니다. 과도한 염분 섭취는 칼슘의 소변 배출을 증가시킵니다. 가공식품이나 인스턴트 식품의 섭취를 줄여야 합니다. 카페인도 적당히 섭취해야 합니다. 하루 4잔 이상의 커피는 칼슘 흡수를 방해할 수 있습니다. 커피를 마신다면 우유를 넣어서 마시는 것이 좋습니다. 인산이 많은 음식들도 주의해야 합니다. 탄산음료, 가공육류에는 인산이 많이 들어있습니다. 인산이 과도하면 칼슘과 결합해서 흡수를 방해합니다. 운동은 뼈 건강에 필수적입니다. 뼈는 자극을 받아야 강해집니다. 중력에 저항하는 체중 부하 운동이 가장 효과적입니다. 걷기는 가장 간단하면서도 효과적인 운동입니다. 하루 30분, 주 5회 이상 빠르게 걸으세요. 평지보다는 약간의 경사가 있는 곳이 더 좋습니다. 뼈에 더 많은 자극을 줄 수 있기 때문입니다. 계단 오르내리기도 훌륭한 운동입니다. 엘리베이터 대신 계단을 이용하세요. 다만 관절이 좋지 않거나 균형 감각이 떨어지는 분들은 주의해야 합니다. 근력 운동도 중요합니다. 근육이 강해지면 뼈도 함께 강해집니다. 또한 근육은 넘어짐을 방지하는 역할도 합니다. 집에서 할 수 있는 간단한 근력 운동들을 소개합니다. 의자에서 일어나 앉기를 10회씩 3세트 해보세요. 허벅지와 엉덩이 근육을 강화하는 데 도움이 됩니다. 발끝 들기 운동도 좋습니다. 벽이나 의자를 잡고 서서 발끝을 들어 올렸다 내렸다를 20회 반복하세요. 종아리 근육과 발목 주변 근육을 강화합니다. 벽, 팔굽혀펴기도 안전하고 효과적입니다.
벽에서 팔 길이만큼 떨어져 서서 벽에 손을 대고 팔굽혀펴기를 하세요. 팔과 어깨 근육을 강화합니다. 균형 감각 운동도 빼놓을 수 없습니다. 넘어짐을 예방하는 것이 골절 예방의 핵심이기 때문입니다. 한 발로 서기, 일자로 걷기, 태극권 같은 운동들이 도움이 됩니다. 수영이나 물속 걷기도 좋습니다. 관절에 부담을 주지 않으면서도 근력을 키울 수 있습니다. 다만 체중 부하가 적어서 뼈 강화 효과는 육상 운동보다 떨어집니다. 운동할 때 주의사항들이 있습니다. 갑작스럽고 격한 운동은 오히려 골절 위험을 높일 수 있습니다. 처음에는 가볍게 시작해서 점차 강도를 높여야 합니다. 척추에 무리를 주는 동작들은 피해야 합니다. 윗몸 일으키기나 몸통 비틀기 같은 동작들입니다. 이미 척추 골다공증이 있는 분들에게는 위험할 수 있습니다. 운동 전후 스트레칭도 중요합니다. 근육과 관절을 충분히 풀어주고 시작하세요. 운동 후에도 마무리 스트레칭을 잊지 마세요. 아무리 뼈를 강하게 해도 넘어지면 골절이 발생할 수 있습니다. 특히 고령자의 경우 작은 넘어짐도 큰 골절로 이어질 수 있습니다. 안전한 생활 환경을 만드는 것이 중요합니다. 집안에서 가장 위험한 곳은 욕실입니다. 물기가 많아서 미끄러지기 쉽습니다. 욕실 바닥에는 반드시 미끄럼 방지 매트를 깔아야 합니다. 욕조나 샤워 부스에도 미끄럼 방지 스티커를 붙이세요. 손잡이 설치도 필수입니다. 변기 옆과 욕조 주변에 손잡이를 설치하면 일어나고 앉을 때 도움이 됩니다. 샤워할 때도 손잡이가 있으면 균형을 잡기 쉽습니다. 바닥의 문턱도 위험 요소입니다. 높은 문턱은 걸려 넘어질 수 있습니다. 가능하다면 문턱을 낮추거나 경사로를 만들어 주세요. 조명도 중요합니다. 어두운 곳에서 넘어지는 경우가 많습니다. 복도나 계단, 화장실에는 충분한 조명을 확보해야 합니다. 특히 밤에 화장실을 갈 때를 위해 야간등을 설치하는 것이 좋습니다. 계단은 가장 주의해야 할 곳 중 하나입니다. 계단에는 반드시 난간을 설치하고 미끄럼 방지 테이프를 붙여야 합니다. 계단 위아래에는 조명을 밝게 해주세요. 거실이나 침실의 전선, 카펫 모서리도 위험합니다. 전선은 벽 쪽으로 정리하고 카펫은 미끄럼 방지 패드를 깔아주세요. 가구의 모서리가 날카로운 경우 보호대를 씌우는 것도 좋습니다. 신발 선택도 중요합니다. 굽이 높은 신발이나 슬리퍼는 피해야 합니다. 밑창이 미끄럽지 않고 발을 잘 감싸는 신발을 신으세요. 집안에서도 맨발보다는 미끄럼 방지 기능이 있는 실내화를 신는 것이 좋습니다. 외출할 때도 주의해야 합니다. 비 오는 날이나 눈 온 날에는 특히 조심하세요. 미끄러운 바닥을 피하고 천천히 걸어야 합니다. 우산이나 지팡이를 사용하는 것도 도움이 됩니다. 약물 복용도 넘어짐에 영향을 줄 수 있습니다. 혈압약이나 수면제, 진정제 등은 어지럼증을 유발할 수 있습니다. 약물 복용 후에는 갑자기 일어나지 말고 천천히 움직이세요. 시력 검사도 정기적으로 받아야 합니다. 시력이 나쁘면 장애물을 제대로 보지 못해서 넘어질 수 있습니다. 백내장이나 녹내장이 있다면 적절한 치료를 받으세요. 지금까지 말씀드린 내용들을 정리해서 실천 가능한 생활 수칙으로 만들어 보겠습니다. 음식 관련 수칙입니다. 매일 유제품을 한 가지 이상 섭취하세요. 우유 한 컵이나 요구르트 한 컵, 치즈 2조각 중에서 선택하시면 됩니다. 우유를 못 마시는 분들은 두부나 멸치를 드세요. 단백질도 몇 끼 섭취해야 합니다. 달걀, 생선, 닭고기,
콩류 중에서 한 가지씩은 드시기 바랍니다. 식물성과 동물성 단백질을 골고루 섭취하는 것이 좋습니다. 햇볕 쬐기를 습관화하세요. 오전 10시에서 오후 3시 사이에 팔과 얼굴에 햇볕을 쬐세요. 하루 15분에서 30분이면 충분합니다. 겨울철이나 햇볕을 쬐기 어려운 환경이라면 비타민 D 보충제를 고려하세요. 운동 관련 수칙입니다. 일주일에 최소 150분 이상 걸으세요. 하루 30분씩 5번으로 나누어도 좋습니다. 엘리베이터보다는 계단을 이용하세요. 다만 무릎이나 허리에 문제가 있다면 의사와 상의 후 결정하세요. 근력 운동도 일주일에 2번 이상 하세요. 헬스장에 갈 필요는 없습니다. 집에서 할 수 있는 간단한 운동들로도 충분합니다. 의자에서 일어나 앉기, 벽 팔구 펴팽기, 발끝 들기 등을 규칙적으로 해보세요. 생활습관 수칙입니다. 금연은 필수입니다. 담배는 뼈 건강에 최대적입니다. 지금 당장 끊으세요. 금주도 중요합니다. 하루 한두 잔 정도는 괜찮지만 그 이상은 피해야 합니다. 충분한 수면을 취하세요. 하루 7에서 8시간의 숙면이 필요합니다. 수면 중에 성장 호르몬이 분비되어 뼈 재생에 도움을 줍니다. 스트레스 관리도 중요합니다. 만성 스트레스는 코르티솔 분비를 증가시켜 뼈를 약하게 만듭니다. 명상, 요가, 산책 등 자신만의 스트레스 해소법을 찾으세요. 정기검진 수칙입니다. 만 65세 이후에는 골밀도 검사를 정기적으로 받으세요. 처음에는 2년에 한 번, 이후에는 의사와 상의해서 주기를 정하면 됩니다. 키 재기를 습관화하세요. 1년에 2번 정도 키를 재보세요. 키가 4cm 이상 줄었다면 척추 골절을 의심하고 검사를 받아야 합니다. 허리 통증이 지속되거나 등이 굽는다면 방치하지 마세요. 척추 골절의 초기 증상일 수 있습니다. 조기 발견이 중요합니다. 골다공증 치료 분야는 계속 발전하고 있습니다. 새로운 약물들이 개발되고 있고 기존 약물들의 효과와 안전성도 더욱 개선되고 있습니다. 최근에는 로모수마비라는 새로운 약물이 나왔습니다. 이 약물은 뼈 형성은 촉진하면서 동시에 뼈 파괴는 억제하는 이중 작용을 합니다. 기존 약물들보다 골밀도 증가 효과가 뛰어납니다. 줄기세포 치료에 대한 연구도 활발합니다. 환자 자신의 줄기세포를 이용해서 뼈 재생을 돕는 치료법들이 개발되고 있습니다. 아직 실험 단계이지만 미래에는 더욱 효과적인 치료가 가능할 것으로 예상됩니다. 인공지능을 이용한 골절 예측 시스템도 개발되고 있습니다. 골밀도 검사 결과와 다양한 위험 인자들을 종합해서 개인별 골절 위험도를 정확히 예측할 수 있게 될 것입니다. 유전자 치료에 대한 연구도 진행되고 있습니다. 골다공증과 관련된 유전자들을 찾아내고 이를 조절하는 방법들이 연구되고 있습니다. 하지만 아무리 좋은 치료법이 나와도 예방이 최선입니다. 젊을 때부터 뼈 건강에 관심을 갖고 올바른 생활 습관을 유지하는 것이 가장 중요합니다. 연령에 따라 골다공증 관리 전략이 달라져야 합니다. 각 연령대별 특징과 중점 관리 사항들을 알아보겠습니다. 20대와 30대는 뼈 건강의 황금기입니다. 이 시기에 최대 골량을 형성합니다. 충분한 칼슘과 단백질 섭취, 규칙적인 운동이 중요합니다. 무리한 다이어트는 피해야 합니다. 소변과 과음은 절대 금물입니다. 40대와 50대는 뼈 손실이 시작되는 시기입니다. 특히 여성의 경우 폐경 전후로 급격한 변화가 있습니다.
이 시기부터는 골밀도 검사를 고려해야 합니다. 호르몬 치료가 필요한 경우도 있으므로 의사와 상의하세요. 60대 이후는 골다공증 고위험군입니다. 정기적인 골밀도 검사와 함께 약물 치료를 고려해야 합니다. 넘어짐 방지를 위한 환경 개선과 균형 감각 운동이 특히 중요합니다. 70대 이후는 골절 위험이 급격히 증가하는 시기입니다. 적극적인 약물 치료와 함께 안전한 생활 환경 조성에 더욱 신경 써야 합니다. 가족들의 관심과 도움이 필요합니다. 골다공증은 다른 질환들과 함께 나타나는 경우가 많습니다. 동반 질환들을 함께 관리하는 것이 중요합니다. 당뇨병이 있는 경우 골다공증 위험이 증가합니다. 혈당 조절이 잘 되지 않으면 뼈 건강에 악영향을 줍니다. 당뇨병 환자들은 더욱 적극적인 골다공증 예방과 관리가 필요합니다. 갑상선 질환도 뼈 건강에 영향을 줍니다. 갑상선 기능 항진증은 뼈 손실을 가속화시킵니다. 갑상선 호르몬 수치를 정상으로 유지하는 것이 중요합니다. 류마티스 관절염 같은 자가면역 질환이 있는 경우도 주의해야 합니다. 질환 자체와 치료에 사용되는 스테로이드가 모두 뼈에 악영향을 줄 수 있습니다. 신장 질환이 있으면 비타민 D와 칼슘 대사에 문제가 생길 수 있습니다. 신장 기능에 맞는 적절한 관리가 필요합니다. 골다공증 예방은 개인의 건강뿐만 아니라 사회 경제적으로도 중요합니다. 골다공증으로 인한 골절 치료비는 매년 엄청난 규모입니다. 고관절 골절의 경우 수술비와 재활비를 포함해서 1,000만 원 이상이 듭니다. 여기에 간병비와 소독 손실까지 고려하면 그 비용은 더욱 커집니다. 반면 골다공증 예방과 조기 치료에 드는 비용은 상대적으로 적습니다. 골밀도 검사비는 10만 원 내외이고 약물 치료비도 월 수만 원 정도입니다. 예방 투자 대비 효과를 생각하면 골다공증 관리는 매우 경제적입니다. 개인적으로도 가족의 의료비 부담을 줄일 수 있고 사회적으로도 의료비 절약 효과가 큽니다. 더 중요한 것은 삶의 질입니다. 골절로 인한 고통과 불편함, 활동 제한은 돈으로 계산할 수 없는 손실입니다. 건강한 뼈를 유지하는 것은 행복한 노년의 필수 조건입니다. 잠시 멈추고 여러분께 당부 말씀을 드리겠습니다. 지금까지 골다공증의 모든 것에 대해 자세히 설명드렸습니다. 하지만 지식만으로는 부족합니다. 실천이 중요합니다. 오늘 당장 시작할 수 있는 5가지 행동을 다시 한번 말씀드리겠습니다. 하나, 냉장고에 있는 우유나 요구르트를 꺼내서 드세요. 둘, 창밖으로 나가서 햇볕을 15분간 쬐세요. 셋, 의자에서 일어나 앉기를 10번 해보세요. 넷, 담배가 있다면 지금 당장 버리세요. 다섯, 가까운 병원에 전화해서 골밀도 검사를 예약하세요. 이 영상이 많은 분들께 도움이 되었기를 바랍니다. 구독 버튼을 누르시면 더 많은 건강 정보를 받아보실 수 있습니다. 좋아요와 댓글로 여러분의 생각과 경험을 나눠주시면 더욱 감사하겠습니다. 이 영상을 가족과 친구들에게도 공유해서 모두 함께 건강한 뼈를 유지할 수 있도록 도와주세요. 여러분, 뼈는 우리 몸의 기둥입니다. 기둥이 튼튼해야 집이 오래 갑니다. 우리 몸도 마찬가지입니다. 뼈가 튼튼해야 건강한 삶을 오래 유지할 수 있습니다. 골다공증은 소리 없이 찾아오는 도둑입니다. 하지만 우리가 미리 알고 대비한다면 충분히 막을 수 있습니다. 오늘 말씀드린 내용들을 하나씩 실천해 보시기 바랍니다. 작은 변화가 큰 차이를 만듭니다. 매일 우유 한 잔, 햇볕 15분, 계단 오르기 몇 번이 여러분의 뼈를 살립니다.
귀찮다고 바쁘다고 미루지 마세요. 건강을 잃고 나면 모든 것이 무의미해집니다. 저는 30년간 수많은 환자들을 보면서 확신하게 되었습니다. 미리 관리한 분들은 80세에도 당당히 걸었습니다. 하지만 방심했던 분들은 작은 넘어짐에도 평생을 휠체어에서 보내야 했습니다. 여러분은 어떤 노년을 맞이하고 싶으십니까? 자유롭게 걷고 여행하고 손자 손녀와 뛰어놀 수 있는 활동적인 노년을 원하신다면 지금부터 행동하세요. 뼈 건강은 하루아침에 만들어지지 않습니다. 꾸준한 관리와 올바른 생활 습관이 축적되어야 합니다. 하지만 시작이 반입니다. 오늘부터 시작하면 됩니다. 가족들과도 함께 하세요. 건강한 식습관과 운동 습관은 혼자보다 함께할 때 더 쉽게 실천할 수 있습니다. 서로 격려하고 챙겨주면서 온 가족이 건강한 뼈를 만들어 가세요. 마지막으로 정기 검진을 잊지 마세요. 골밀도 검사는 뼈 건강의 현재 상태를 정확히 알려주는 나침반입니다. 문제가 있다면 조기에 발견해서 적절한 치료를 받으세요. 골다공증은 더 이상 피할 수 없는 노화 현상이 아닙니다. 예방 가능하고 치료 가능한 질환입니다. 올바른 지식과 꾸준한 실천으로 충분히 극복할 수 있습니다. 여러분 모두가 건강한 뼈로 행복한 노년을 맞이하시기를 진심으로 바랍니다. 오늘 말씀드린 내용들이 여러분의 건강한 삶에 도움이 되기를 희망합니다. 감사합니다.